นี่หา อี่แม่ วันนี้หากเป๋นวันดี เป๋นวันทิถี วันดีมหาโจค วันพระพุทธเจ้าจะได้มาโผดโลก ตรัสฮู้เป๋นพระอรหันต์ แลงแล้ววันนี้ธรรมะธัมโมเนาะ แต่เจ้าละอ่อนธัมโม เรียนสูงธัมโม เป๋นบางครั้ง ตี้ไว้ วันนี้เป๋นวันดี เป๋นวันทิถี วันดีมหาโจค วันพระพุทธเจ้าจะได้มาโผดโลก ตรัสฮู้ยังวิชาปัญญา ยามเมื่อต้านนั่งขัดสมาธิ ต้านยังบ่ปะ ต้านยังบ่จ๋า บ่เหลือพญามาร ใจ๊ลูกสาวมันมาล่อลวงพระพุทธา เขายังบ่แป๊ หลงไปเลย สาวๆ หลงโตเนาะ วันนี้วันโจควันใจ๋ ตุ๊กตาขี้ไร้จะก๋ายเป๋นเศรษฐี เจ้าเกิดเป๋นคนไทยถือศาสนาพุทธ บ่หื้อได้ย่ำยุหื้อล้มลายหายสูญ จะต้องจ้วยกั๋นตักบาตรทำบุญ เหมือนเฮาลงทุนออกบ้านไปก๋าน หว่านพืชมันจะต้องหวังผล ทำบุญกุศลเอาความสุขไปนา สุขในเมืองคน สุขในเมืองฟ้า สุขในโลกหน้า เรื่องโลภะโทสะโมหะใจ๋บาป หื้อได้เว้นจากความโลภโกรธหลง อันนี้กำสอนพระพุทธองค์จะเอามาโผดคนมนุษย์ลุ่มใต้ ออกวันหน้า ผัวก้อยเอาใจ๋ใส่ นี่แหละเนาะ แหละเนาะ ไหว้สาหลวงพ่อเจ้าคณะอำเภอ คิดถึงเน่อ คิดถึง คิดถึง คนกุศลผลบุญทุกสิ่ง ขอหื้อได้ลิงได้ไถมาหา เป๋นน้ำมนต์และวาสนา ตี้ได้ปิ๊มาหันวัดนี้เจ้า เปิ้นว่าวัดบ้านเจียง นั้นเป๋นวัดเดิมวัดเก่า นี่แหละเนาะ แหละเนาะ กั๋นผ่อหาหลวงพ่อต้านพระครูเมื่อแต่เจ๊าละ กั๋วจะได้หันคนแลงก่อย จะเป๋นเจ้าเป๋นนายบ่ วันนี้มันก็เป๋นวันดี เป๋นวันทิถีศรีประเสริฐ วันนี้มันก็ดีล้ำเลิศ มันประเสริฐยิ่งกว่าวันตังหลาย ดีแต๊วันเนี้ย เจ้าซอจึงบ่คืนบ่ค้าง เจ้าซอบ่ปอใจ๋ เน่อเจ้า วันนี้มันก็เป๋นวันดี หมดใส่สีก็วันดีประเสริฐ ซ้ำเป๋นวันดีกว่าล้ำเลิศ มันน่ะประเสริฐยิ่งกว่าวันใดๆ วันนี้หมดใสเป๋งปะ จะขอคารวะแก่ใจ๋ บ่ว่ากับพระสงฆ์องค์ใด ต๋นไปไหนไปสาบเนาะ อันจะฟ้อนหน่อย เปิ้นจะฟ้อนมาได้บ่ฮู้ กั๋นจะมาฟ้อนถวายเป๋นพุทธปู๋จา มาติดต่อเน่อลูกเน่อ เดี๋ยวต๋าจะหยุดหื้อ ครับ ของต้าน ของต้านตังหลาย ผผึ้ง ร เรือ 794 เจียงใหม่ ย้ายด่วนครับ ตั๋วนา ก็คือเป๋นข้าวติ๊บน้ำติ๊บ สะปะจู๋ยังก็ตัง 10 ประก๋าน หื้อ เป๋นของตับไตยาตา ลูกบงบานซึ่งผาดาปี้นา ตกเมื่อเจ๊าเป๋นคาบข้าวงาย ตกเมื่อขวายเป๋นแผ่นพันเสื้อผ้า ไปตกเมื่อลุนปูนลา ขอกลายเป๋นสา เป่าเงินนำเอาเจ้าปี้เจ้าน้อง เมื่อได้กี่คำก็ไปเถิดไปเถิง ปี้น้องบ้านเฮาก็ได้เงินลำเปิง ไปรอดไปเถิงกงกาฝ่ายนา เมืองเนรบาล สวรรค์เมืองแก้วเป๋นยอด นี่ละน้อง น้องและนาย รถทะเบียน 794 นะครับ ของใผขอย้ายกำเนะครับ แต่นาบ่ว่ากุศลทุกอันทุกสิ่ง ก็คือไหลลิ่งลงมาหา ปี้น้องบ้านเจียง ได้ตกแต่งตา ตึงบ่ว่าใบกาสิบเก้าเจ้าบ้าน ออกมันงาม เหมือนวันนาเจ้าว่า นี่แหละหนอสมกับจังซอ พระเจ้าว่าไว้ อี่แม่เขาแดดส่อง คันมันฮ้อนก็ขยับมาหน้าเวทีก็ได้เน่อ มาใก้ๆ กั๋นเต๊อะ จะได้หันเขี้ยวเหลือกี่ซี่ เถิง ใครรับได้ ศาสนาเฮาจะใหญ่จะโต เปรียบเหมือนต้นโพธิ์ตี้เป๋นเงาบังแดด เฮาเป๋นศรัทธาเอาปุ๋ยมาหว่านแวด ต้นโพธิ์จะได้แตกกิ่งก้านสาขา โอ้โห ป้อหนานนี่บ่ฮู้จักว่าแต๊ มึงอยู่กับวัดป้อหนานบ่น่าสิมา พระครูเปิ้นสอน ตี้ไว้หมู่เฮา เปิ้นน่ะตึงจริงเอาความมาได้ เปิ้นยิ่งจ้วยกั๋นเอาไว้กับศาสนา จะหื้อปานได้ขาด ไปอาศัยบาตรวันศีลวันธรรม เป๋นศาสนาพุทธ ตึงบ่หื้อหยุด ตึงเว้นตึงกำ หื้อเฮาหยุดในก๋านกระทำ สร้างแต่ความดีงาม มันตึงบ่เดือดร้อน เจ้า ข้าเจ้าจะจ๋ำไว้ อ้ายก็คืออ้ายจ๋ำทะลุไว้เน่อ เกิดเป๋นคนต้องทำความดี จะเป๋นศักดิ์เป๋นศรี เถิงลูกเถิงหลาน เน่อเจ้า เฒ่าก็เฒ่า มาตึงวัน ขอสวัสดีอี่แม่แหมข้าง นั่งนุ่งฮ้านตี้บ่ละหนีไก๋ จักสอตึงบ่ไปตางใด ปี้น้องวงใหญ่บ้านเจียงตี้นี่ ยินดีต้อนฮับทุกคน จะได้นำกุศลแจกกั๋นวันนี้ แลนะ มีกิ๋นมีตานและมีงานกับวัด ขอสวัสดีครับ และปี้น้องลูกหลาน ต๋อนบ่ายเฮาได้มาพักผ่อน แต่เจ๊าว่าได้ฟัง เรียกว่าประหนึ่งคลอง กิ๋นข้าวต๋อนจะเซากั๋น ติ๊กติ๊กติ๊กป๋อง ก็ได้วิทย์ เมื่อเฮามานั่ง จะมาเอาใจ๋ปี้น้องทุกท่าน ป้อบ้านแม่บ้าน ป้อมันแม่มัน เห็นแล้ว แต่ว่าแม่มันนี่เหรอ ซุยตั๋วเก่า กันบ่มีบุญตึงบ่ได้มาปะ กันบ่มีธุระก็ตึงบ่ได้มาหัน มาครั้งนี้เป๋นบุญปากหลัง ได้มาหัน คนแก่คนเฒ่า หน้าบุญแค้นจักสอปามา ตี้หันศรัทธาเปิ้นมาตั้งแต่เจ๊า จิ้ม และน้อง มันเป๋นหน้า ไหว้สา ครับ ตั๋วข้าเจ้าละก็ หัน อยู่ตี้บนก๋างถ้ำ ก็ได้มาหันเถิงป้อเถิงแม่ วันนี้มันบ่เป๋นหยัง เป๋นหน้าบุญตี้ว่าได้มาแว่ มาหันสายป้อสายแม่ มันเป๋นหน้าบุญของยิ่ง แม่น ถือว่าบุญสัมผัสกั๋น เป๋นหน้าบุญของบรรดาน้องเนา มาต๋าเจ๊า เจ้าจะอู้ความจริง เป๋นหน้าบุญปะ จะบุญจริง ตั๋วแม่ญิงละมันบ่สอดอ่อง เป๋นหน้าบุญก็และวาสนาปะใส่ศรัทธา สายปี้สายน้อง จริงเลยนะ กำก็ว่าเฒ่า สองกำก็ว่าเฒ่า ฟังแล้วมันปวดร้าวหัวอกหัวใจ๋ ในวัดมันยังบ่เต้าได้ผ่อเต๊อะ ตั๋วนายวันดา อี่น้อง เปิ้นว่าอายุได้ 30-40 แต่ยังวิดและบ่มีคนมากล่อม นอนคนเดียวจ๋นลอกงอก็งอง บ่มีกู้กองเป๋นบ่าวเฒ่ามานะ โอ้ หนาวบ่ โอ้ มาร่วมหนาๆ หันมาตึงมาหนาว เปิ้นว่าคนเคินลำบ่ใจ้คนค้าง เมื่อนาเจ้นลำเมื่อมานั่งก๋างทาง ติเฒ่าเฒ่าว่าเฮาว่าบ่งาม เฒ่าเหี่ยวหนังยาน ใจ๊ก๋านบ่ได้ เฒ่าแต๊แต๊เฒ่าสองหัวหัก อันตั๊กครึ่งก๋างมันยังมีจ้องใจ๋ โอ้ ยังไงน่ะ ก๋างตี้ไหน กิ๋นแลน้อง เฒ่าแต๊บ่เฒ่า ตี้ว่ามันแก่ อี่ป้ออี่แม่เปิ้นยังบ่ว่าหยัง ไอ้เรวัตมันนั่งก๋างทาง อยู่ตวยกั๋นหาว่ามันนี่เฒ่า อี่น้องวันนาว่าบ่เป๋นหยัง คะแนนไอ้มันกิ๋นข้าว เฒ่าก็จ้างมัน เฒ่าคะแนนตั๋วมันเดา โอ้ย โอ้ย ไหว โอ้ กิ๋นข้าวกู้ข้าบ หันบักงามอี้กิ๋นข้าวลำละ อายุกับมันแก่มันเฒ่า ตั๋วน้องเนาว่าบ่งามบ่สวย วันนี้เฮาได้มาตวย มันละก็บ่เป๋นหยัง เฒ่าจ้างมันเต๊อะ เฒ่าสองหัวหาง คะแนนตังก๋าง ไอ้ฮักษาไว้ โอ้ย สังขารเนาะ ความจริงไอ้วัดมันยังบ่ตันเฒ่า รุ่นบ่าป้าวเฮาอายุได้ 10 ปลาย เฒ่ามีฟีลลิ่ง ลีลาลวดลาย เป๋นใผตี้เปิ้นเอามาฝาก บ่ฮู้ตี้อ้ายเปิ้นป้อเลี้ยงมาสอง ได้ปะกั๋น ใจ๋ดีขนาด อันนี้รางวัลเปิ้นเอามาฝาก ขอขอบคุณบ้านอยู่ตังดอก ชาติชาย อ๋อ ชาติชายป้อเลี้ยงอ่ะ เจ้า ไอ้วัดมันนะยังบ่ตันนะเฒ่ากะลูนะบ่าป้าวเฮาอายุได้ 60 ปลาย เฒ่ามีฟีลลิ่ง ลีลาลวดลาย ก๋ำลังภายในยังสดใสดังอั้น เฒ่าจะมาเต๊อะ เฒ่ากั๋นกู้คน เปิ้นว่าเฒ่าเห็นลม เฮาต้องเอาไปแจ้น้ำ เอ้ย เหนียวอ่ะ จิ้ม มันดีจ้องใจ๋ ธรรมดาเจ้ามีอายุไปประกาศวิทยุ เอาคำแก่ไปขาย ไหนแล้วก็ตึงบ่สนใจ๋ ไปตังใดของกะอุ๊ยกะปาก พี่น้องวันนาจะเยียะอย่างใดกั๋น ขนาดมานุ่งเสื้อนุ่งผ้า ไปตังใดของเป๋นอุ๊ยเป๋นป้า ยังบ่ฮ้องว่าอีหล่าวันนา มันธรรมดา แต่ก่อนฮ้องอ้าย มาแถมกำฮ้องลุง บ่าเดี่ยวฮ้องอุ๊ย มันแก่ พระเจ้ามีอายุ จะไปประกาศในวิทยุ เอาของแก่ไปขาย ไปตี้ไหนใผก็บ่สนใจ๋ ไปตังใดของเป๋นอุ๊ยเป๋นป้า อยู่คนเดียวเขาเจ้าบ่ใจ้กั๋วเสือ ถ้าง่อมลำง่อมเหลือ จะเปิ้งบ่เอื้อออกมา โอ้ คนเฒ่าแท้อย่างอี้เนาะ มันเอาไว้ตำ ไว้ยำ ไว้ลวก ม่วนลำม่วนเหลือละเปิ้งบ่เคือหับมา คนเฒ่าผีบ้าสูจะเอาแบบไหน เอาแบบตังนอกจะเอายอกะตังใน ก๋ำลังภายในไอ้มันนักขนาด เฒ่าอย่างอ้ายวัด อันนี้มีเครดิต บ่หื้อได้บิด ตั๋วเป๋นเจ้าภาพ ก็ได้นอนตวย วันนาสักคาบ สุขภาพจะอ้วนท้วนสมบูรณ์ โอ้ ข้าก็จะหาหามอยู่โรงเตียงนะเจ้า จ้างมันต๋ายจ้างมัน พอปี้ร้องเพลงว่าแก่หน่อยแน่ บ่ต้องอะหยัง แก่อย่างอ้ายแก่สองหัวหาง เยียะอะสัง มาตึงถูกต้อง เอาผัวหนุ่มเป๋นเจ้า เอาผัวเฒ่าได้บุญ บ่เป๋นก๋านลงทุน ซื้อยาคุมใส่ต๊อง เออ รุ่นนี้มันก็ตึงบ่มีแล้ว แหละเนาะ ก็เฒ่าจ้างหยังนะ ก็เฒ่าจ้างเต๊อะ ก็ได้อิงเต๊อะ เมื่อจะไปว่ามันหยัง ข้าก็จะจวนก็ไปอ้ายวัดดำ ไปตวยกั๋นจวนอ้ายไปนอนวัดเยียะ ไปเมื่อก็ได้วัดเลาะขี้เหล็ก มันอะหยังมาเด็ดละท้องธรรมชัดๆ จะจวนป้อจายอ้ายไปนอนวัด เฮือนดับเฮือนเป่ง ตึงงามมี เออ ท่าจะดีเนาะ เออ อากาศ ไปนอน นอนวัดผีหลอกอะมะกะ เฮาบ่ได้อยู่จ้องอยู่บ้าน อันนี้มันบ่มีศักดิ์ศรี พอไปนอนวัดมันก็ฮ้องตึงดี มันจะได้มีเปิ้นก็นับถือ ป้อจายเปิ้นจะล่ำและจะลือ เปิ้นจะได้นับถือ เฮานอนวัดม่วนลำ เนี่ย มานอนวัดผู้เฒ่าอย่างเนี้ย ใผว่ามานอนบ้าน แหละนะ จะเปรียบจำไปเหมือนอ้ายเป๋นรถเก่า เขาว่าเฮาเฒ่าก้าตั๋วเฒ่า เครื่องยนต์กลไกตังในมันสำคัญ เป๋นพลังมันมีนักขนาด ว่ารถอะไมอะไมอะยี่ห้อบ่ปอดี เพราะเอาสีละมาพ่นมาฉาบ เฒ่าอย่างอ้ายวัด เน็ตบ่ได้ปาก กันได้ลองสักคำ สูจะค้างอี้อี้ เฒ่าอย่างนี้ ประมาณรถมือแปดอะนะ เรื่องเฒ่ายกไว้หั้นก่อน วันนาตั๋วเนาะจะไปบินแน่นี่ เอาว่าก็เฒ่าละเป๋นศักดิ์เป๋นศรี เอาว่ากั๋นดีๆ คือลูกคือหลาน จะได้นำกิ๋น จะได้นำตาน เหมือนเปิ้นมีงานตี้บ้านเจียงครั้ง นั่นน่ะ นั่นน่ะ ถ้าว่าไปนอนวัดนอนวาน่ะดีตี้สุด แม่ ก็ไปนอนบ้าน ให้ไปนอนวัด บ่กีดบ่คัน บ่หัวอกหัวใจ๋ มันกิ๋นมันตาน ก็เข้าไปไวๆ เหมือนญิงจายปี้น้องแม่แจ่ม และอู้หลวงก่อย อันนี้ทำบุญตวยกั๋นนะ อี่น้องนาหวาน ข้าตึงว่ามันแม่น ทำตั๋วเหมือนปี้น้องแม่แจ่ม อันนี้ก็ตึงแจ่มไปเลย ก็รออี่แม่เขามาจะมากิ๋นข้าวงายแล้วบ่เมือเต้าบ่าเดี่ยวนะ สุดยอด อี่แม่มาทำบุญ อี่แม่มาทำตาน กิ๋นตวยกั๋น บ่ได้เฉยๆ วันนี้เฮาได้มาเกย ข้าจะขอเลยใค่ถามปี้อ้ายปี้น้อง บ้านเฮาเปิ้นมาทำบุญ ตึงบ่หื้อให้สูญ ทำบุญเอาไว้ แลเนาะ เปิ้นว่าทำบุญมันก็ตึงอันได้ยากเหมือน เฮาทำบาปมันง่ายเหมือนจะต๋าย สละก๋ำลังทรัพย์ สละก๋ำลังก๋าย อยู่ตี้ใจ๋ของเฮาอันนึ่งเก่า ปี้น้องบ้านเจียง จ้างเคิ่งแถมกำ ได้จ้วยกั๋นตึงหนุ่มตึงเฒ่า เปิ้นได้เกียมดาหลายวันแต่เล้า จ้วยงานตุ๊เจ้า เอามาเป๋นเกิ่งเดือน ก็อ้ายว่าบุญตั้งแต่เจ๊า คนแก่คนเฒ่าเปิ้นก็มาตวยกั๋น อี่น้องวันนะ ข้าเจ้ามาเกิดทีหลัง ข้ายังละบ่หันกำว่าบุญอย่างอั้น กำว่าบุญมันเป๋นตั๋วอย่างใด ตั๋วเต้าอั้นเต้าไหน ตั๋วเต้าใดอย่างนั้น มันเป๋นอย่างใดอะ แลเนาะ มาพ่องมาก่อนมาลูน วันนาใค่ฮู้บุญละเป๋นตั๋วแบบไหน เจ้า ผ่อเต๊อะวันนาสันทราย หันมีหลายอยู่ตี้ตังหน้า พ่องก็อยู่ตังข้าง พ่องก็อยู่ตังหลัง เปิ้นแห่หัวต๋ามมานักแต๊นักว่า บุญ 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 สูจะไปมาตา นั่งอยู่ตังหน้า อันนี้ก็เป๋นบุญ แม่ก็บุญ แม่นละ แม่ก็บุญ บุญนักนั้นเนาะ บุญหูบุญต๋าได้มาปะมาปบ ท่านตี้เคารพนั่งอยู่ลุ่มผา เป๋นบุญเก่าละมาเป๋นบุญหลัง ได้มาฮอดสิบสาวจาวบ้าน กั๋นได้ไอ้วัดไปนอนตวยกั๋น วันหน้าจะได้หันอันนั้นซ้ำบุญหลายจัน โอ้ บุญอย่างอี้ขาดทุนเลยเนี่ย เป๋นเรื่องอะ บุญมีหลายจัน คำว่าบุญหลายว่ามีหลายจัน แต่ว่านั่งข้างหลังกั๋นหน้าบุญเหมือนกั๋น แม่นละ แต่บุญว่าเฮาสองคนแหมกำมาถ้าได้อยู่ตวยกั๋น เป๋นว่าบุญของอ้าย บุญอย่างอี้ละมันได้เสียตั๋ว ข้ายังมากลัว ข้ายังมาก้าย บุญของตั๋วข้าบ่ใค่ได้ มันบ่เหมือนคนไห้อะคนฟัง ก็คำว่าบุญเจ้าก็ฮู้ไปแล้ว ว่านา กองแก้วเจ้าเป๋นดีใค่อาง เพราะว่าตั๋วปากมันเป๋นอย่างใดกั๋น อี่น้องนาวันยังบ่ฮู้เสียงอั้น เพราะว่าวันนามันเป๋นคนสมัยหนุ่ม บ่เข้าใจ๋กำว่าปากตั๋วนั้น โอ้ ไปมาถามพี่ถามด้วยนี่เนอะ มาสวด ปอ ปอ ยัง ยัง อีกเลยนะ ยังปี้หยุด มันยังน่ะ ยังซอแม่ญิงอู้บ่เข้าหู บ่เข้าหูนะ มันเข้าไหนอะ ว่าเอาไปเลี้ยงผีดอยแม่ขี้มูกกูเนี่ยไป แล้วจ้าเดี๋ยวเนอะ ตบปากกูวัดเลยกะมอง เฮานี่ ฮะ อันก็ มาละ อีแม่มาละ เติมขันตั้งละ เติมขันตั้งคือจ้างสอน้อยกะ อ๋อ อ๋อ สาธุ กะ วันนั้นก็คือแม่เสียงเอ้ย วันนี้ก็คือวันนา ก็จื้อแม่เลี้ยงอะหยังเจ้า นี่ ให้ ขอบคุณนะ มาบอกกันเนาะ ขอบคุณครับ ขอบคุณนะเจ้า มาเมื่อใดก็มีหมู่เนี้ย เนี่ย บุญ กั๋นเสียงลูนอีแม่เขานี่ละวันหน้าใผจะมาฟังจ้างซอแถม เนี่ย บุญ กั๋นเสียงหมู่นี้กับจ้างซอก็จะเสียงไปโดยกั๋นไปต๋ามนั้นนะก้าเนาะแม่เนาะ เจ้า สวัสดีเจ้าแม่ อัน นี่แม่ บางทีก็เจ้าภาพเก่าจ๋ำหน้าจ๋ำจื้อบ่ได้ก็ขอสุมาตวย อู้นักฟังก่อน แม่อุ๊ยบัวจันทร์ แม่อุ๊ยบัวจันทร์ สาวน้อย อันนี้แม่ล่าลูน แม่ล่าลูน อ๋อ